আজি আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ফেসবুক পেজহানাত বিক্রমপুরর বিহারা গাঙে আমার বিষ্ণুপ্রিয়া মণিপুরী ছাত্রছাত্রী হাবির কা বুলিয়া বিভিন্ন অঞ্চলেদে আমি ক্লাস আকিহান করিয়ার। পয়লাকার ক্লাসহান শিলচর কালীপ্রসাদ সিংহ অডিটোরিয়ামে করলাং। 2 নম্বর ক্লাসহান আমি পাথারকান্দিত করলাং। 3 নম্বর ক্লাসহান বারোমুনির নরসিংপুরে 3 নম্বর ক্লাসহান করলাং। এবং আজিকার ক্লাস এহান বিক্রমপুর পরগনা কাছাড়র। তো লাইভ পেজর মাধ্যমে বিভিন্ন ছাত্রছাত্রী বিভিন্ন জাগাত আছি, তানুর হাব্বির সুবিধার কা বুলিয়া প্রত্যেক অঞ্চলে যে ক্লাসহান অর ওহান আমি লাইভ ভিডিও করে দিয়ার। এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ইউটিউব চ্যানেলগত কোনো আগই ওহান সিরিয়ালি চানা মনিলে, বারে বারে বুঝানি মনিলে, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ইউটিউব চ্যানেলগত সাবস্ক্রাইব করিয়া, ইউটিউব চ্যানেলগত গিয়া উপেইত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ টাইপ করিয়া উপেইত সাবস্ক্রাইব করলে যে কোনো সময় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ইউটিউবত A study on Bishnupriya Manipuri বুলিয়া ক্লাস এতা হাব্বি সিরিয়ালি মি থদৌরি। পয়লাকার ক্লাসহানেত্ত 3 নম্বর ক্লাস পেয়া এবং আজিকার এহানও পেইতারাই। এবং আজি যেতা পেইনেই পাথারকান্দিত আছি, শিলচরে আছি, হিঙ্গালাত আছি, হাব্বিয়ে এহান দেখতারা এবং হাব্বিয়ে হারৌ অইয়া মাততারা যে আমি নিয়ামপারা হারৌ অইয়ার এহান যে ইহারানতে। আজি আমি আমার ভিতরে ক্লাস এহান করলে এহান বারার মানে নাও দেখতাই এবং ইউটিউব করিয়া থ দিয়ার হানতে এহান তুমি বারে বারে চা পাররাই। এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ইউটিউব চ্যানেলগত বানান বুলিয়া প্লে লিস্টগত গেলেগা উপেইত বানান বুলিয়া জাগা আহান আছে। ওহানাত বানানর লেকচারগ মাহি পেইতারা। রামলাল সিংহ গিরক, ডক্টর স্মৃতিকুমার সিংহ গিরক, মি লেকচার দেছু। এবং গোকুলানন্দ গীতিস্বামীর চ্যানেল আগো আছে, উপেইত উগত গেলেগা গীতিস্বামী সম্বন্ধে মেলাগো হারপেইতারাই। এবং শ্রীল ভুবনেশ্বর সাধু ঠাকুর বুলিয়া লিস্ট আহান করে দেছু, ইউটিউবত হাবি পেইতারাই। উগত গেলেগা সাধু বাবার য়ারিও বেজান পেইতারাই। এবং doctor K P Sinha মেমোরিজ বুলিয়া আগো আছে, উগত কে পি সিনহা পেইতারাই, সেনারূপ সিংহ পেইতারাই, কবি ব্রজেন্দ্র সিংহ পেইতারাই, গোকুলানন্দ গীতিস্বামী পেইতারাই, আর আকৌ হবা হবা জিনিস পেইতারাই। মানে ইউটিউবে সাবস্ক্রাইব করলে ঘরে বইয়া অনেকতা পেইতারাই। সাধু বাবা সম্বন্ধে হার নাপাস জিনিস পেইতারাই, গীতিস্বামী সম্বন্ধে পেইতারাই। এবং উতা সাধারণ জেনারেল নলেজ বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে হারপাইতে গেলে এবাকা আগই যদি প্রশ্ন করে বেলা, তুমি তে বিক্রমপুরর মানু, সাধু বাবার দেশর মানু, সমগ্র মণিপুরী সমাজ এহানর হাবির গজর সম্মানিত আমার ব্যক্তিত্ব এবং যেগরে হাব্বিয়ে দৌগর সানা দিয়া পূজা করতারা। বাংলাদেশও বুল, ত্রিপুরাতেও বুল, আমি তো হুদ্দা আমার মানু না, সমগ্র বৈষ্ণব সমাজে নবদ্বীপ বৃন্দাবনও যেগরে শ্রদ্ধা করতারা, ওগর নাঙ ইলতাই ভুবনেশ্বর সাধু ঠাকুর। এবং উগো জরম অয়তাই তোমার বিক্রমপুর পরগনা। আর পরগনাগর বারো পা। পরগনাগো তো বিক্রমপুর না। হানতে গতিকে হান তোমার কা, সমাজর কা গৌরব হান, তোমার কা তে আরাকৌ গৌরব। বিশেষ করে বারোপার গাঙর কা আরাকৌ গৌরব। তার মাঝে বারোপা লকেই গেলে তে আরাকৌ গৌরব। তবে তারে আমি বারোপা লকেইগো বুলিয়া না মাতিয়ার, বিক্রমপুররগো না মাতিয়ার। তা সমগ্র মণিপুরী সমাজর কালীপ্রসাদরে তি লকেইল বিচার করতেই থাক না গীতিস্বামীরে লক। ডাঙর মানু আগরে তি হুকাং করে দেহানিতে গম নেই না। তো সাধু বাবারে আমি অনেক হুকাং করতে নাও দেখতাম। তো সাধু বাবার সম্বন্ধে তুমি তা হাব্বি পেইতারাই। বুঝলাই আর ইয়া? তো গত ক্লাস উতাত আমি ব্যাকরণর বিষয়ে নাটরে, ওই নাটরে, তোর করতে কোন? দুধপুরে। এপে বিয়া আছে? না, না। কেতে? দুধপুরে তো আমি আহতা। তাও দুধপুরর গম্য হতে। ও বাবা, দুধপুরে তো আমি আহতা। পাকা দূরে পাউরি। হ্যাঁ। হাই, ঠিক আছে। তো বিক্রমপুর পরগনা হতে দুধপুর নো পড়তারা না। তাহলে তো যাত্রাপুর পরগনা। পরগনা হিসাবে আমার তো যাত্রাপুর বারে এমনি বিক্রম হালদার তাতে কাঠিগড়া ব্লক দিয়া। ও, যেতাব। তো বাক্কা দূরে দূরে তা আসো। তুমিও আমার ভাষাহান আগে চালু ইলহান ডাক্তারি চাকরি পাবেলা। ও সময় যেতা কপাল হবা উতা হাবিয়ে বিশ্বাস করিয়া ট্রেনিং সেন্টারে ক্লাস করলা, আটলা পেইলা। এবাকাও 300হান পোস্ট ক্রিয়েট হল, তারা ভাগিয়া না। আটটা আটটাতে রসান্তে নুকুলেও কথা আছে না। মানে সূর্যগ নুকুলানি বাইলাহান আছে তাই। ও সেহানতে স্বাভাবিকভাবে চেষ্টা করলে, লাগিয়া থাকলে মাগিয়া খায়। তবে 300হান পোস্ট ক্রিয়েট হইল মাহিতে। ট্রেনিং আহান সেইটাই বুলিয়া ইয়ামুঙে মাতলো তাই। তে training certificate, valid certificate এহান ছাড়া নেই। এতে সরকারে হংকরেছে, এমনি মতি মি হংকরেছি না, এহান গভর্নমেন্ট হংকরেছে। এ ব্যাপারে কোন পেজ লইতাই, কিতা লইতাই, এতা ব্যাপারে মি জিরো। কারণ এ ব্যাপারে মি ডিল না করেছি। মোর কামহান ইলতাই মোরে খানি সৌরে খানি আহান বাগা দে রিকোয়েস্ট করলা। মোরতা ক্লাসর য়ারি, বাকি হৌতা য়ারি মোর লগে। মি জাস্ট ক্লাসহান করিতু, ওখানে তুমি আংকরতারাই উতার উত্তর দিতু। তো আমার সমাজে এবাকা ব্যাকরণর য়ারি যেবাকা দিয়ার, ব্যাকরণর কারক কাকে বলে, বাংলা ব্যাকরণে আইবে তাইতে কারক, সন্ধি, সমাস, প্রত্যয়, ধাতু, উপসর্গ। এতারে বলতে আমার বাংলা ব্যাকরণ, বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ, যে কোনো ব্যাকরণর আলোচনা করিক বুললেই, ইংরেজিতে আলোচনা করিক বুললে পইলাই তুই তাই group verb, verb, তারপরে preposition, noun, adverb, adjective, এতাই তুই না। নাকি তা? অ্যাডভার্ব এবং টেন্স, তারপরে আইতই ভয়েস চেঞ্জ, তারপরে আইতই ন্যারেশন, তারপরে আইতই simple complex sentence, তারপরে আর আকৌ বিভিন্ন ব্যাপার গ্রামারর আলোচনা। যেমন সিম্পল সেন্টেন্স আহানরে তি কিসাদে কমপ্লেক্সে নিতেইগা, কমপ্লেক্স সেন্টেন্স আহানরে তি কিসাদে কম্পাউন্ডে নিতেইগা। সেন্টেন্স কয় প্রকার? Complex, simple, compound. এতা তুমি হাবি মেট্রিকে দে, হায়ার সেকেন্ডারি দে, মোটামুটি তুমি হাবি পাকরেছ। নাকি তা? টেন্স ক্লিয়ার নাইলে তে তিতে ইংরেজিতে জিরো নাই। তো আমি যেবাকা বাংলাত আইতাঙাই বা বাংলা মার বুলিয়া বারে বারে মাতুরি কারণ আনিতে বাংলা মানে বিষ্ণুপ্রিয়া। বাংলা গ্রামার, বিষ্ণুপ্রিয়া মণিপুরী গ্রামার, অসমীয়া গ্রামার, এতা তি আলাদা গ্রামার বুলে না। যেগো বাংলা গ্রামার পারের, ও অটোমেটিক্যালি বিষ্ণুপ্রিয়া মণিপুরী গ্রামার পারের, automatically Assamese grammar পারের, অটোমেটিক্যালি হিন্দি গ্রামার পারতই। তবে আমার সময়তে হিন্দি এতাতে আমি ডিল না করলাম। আমি তো বাংলালো ইতাম করেছি গান। মি হিন্দিলো বুঝাত গেলে তুমি ন বুঝতারাই, বাংলালো বুঝাইলে বুঝতারাই। কারণ বাংলা আর আমার এডুকেশন ল্যাঙ্গুয়েজ আহান। আমার বিষ্ণুপ্রিয়া মণিপুরী কইগো হিন্দি মিডিয়ামে পাকরেছি? প্রায় হাব্বি বাংলা মিডিয়াম। তো আমার ডাঙর সমস্যাহানতে কিহান, বাংলা গ্রামারতে ইংরেজি গ্রামার মেট্রিকে চুপ নাইলেও 35 থেকে 45 মার্ক আহের। এবাকা কতি আহের মাতে না। হায়ার সেকেন্ডারিতেও 35 থেকে 45 মার্ক গ্রামার আহের। না কিতা, ভয়েস চেঞ্জ আহান যেসাদেউ থাইতই higher secondary. Simple complex Ahan যেসাদেউ থাইতই। তারপরে কম্বাইন সেন্টেন্স আহান যেসাদেউ থাইতই। ন্যারেশন আহান যেসাদেউ থাইতই। এতা হাবি মিলিয়া প্রায় 35, 45 উড়ে, কিতা থাং কম্পোজিশন আহান, কম্প্রিহেনশন টেস্ট আহান আইতই, লেটার রাইটিং আহান আইতই। তারপরে জাম্বল ওয়ার্ডস বুলে একটা নুকুলেছে এখন হায়ার সেকেন্ডারি। এতা কিতা হাবি মিলেইলে আমি দেখিয়ারতা শৌ আগ ইংলিশ গ্রামারহান এক্সপার্ট অইলে লেটার মার্ক আরামসে পার। ম্যাক্সিমাম মিও মোর স্কুল করেছু নাই, ম্যাক্সিমাম ইংলিশে লেটার পিতারা আজিকালি। মোর স্কুলে তো প্রত্যেক বছর লেটার আহে, হায়ার সেকেন্ডারিত লেটার আহে। কিন্তু বাংলা লেটার পাসি বুলতে হুনো হত্যা খুব কম। কিয়া না হুনতে ইতা? খুব কম। না পাসু আর মাতে না। 199 বাংলাত পেইতেও পারে, কিন্তু 199, 50গো ইংলিশে পেইলে বাংলাত তিনগো, চারিগো, 10গো। তাহলে গ্রামারর দিকে কুংহানে কঠিন অইল, ইংলিশ এহানে সুজা অইল, সুজা অইল আর মার্ক নিয়াম পাইতা না। বাতলেও মাত্র এটা ইংলিশ সুজা নেই আমার, আমার বাংলা কঠিন নেই। না কিতা? হাই স্কুলও বালা আমি পাকরলাং উপেই বাংলা গ্রামার সানিয়া বাগা দেইতা। উপসর্গ বাগা দেইতা। ধাতু বাগা দেইতা। প্রত্যয় বাগা দেইতা। না টেন্স বাগা দেইতা। না কম্বাইন সেন্টেন্স বাগা দেইতা। যেসাদে ইংলিশে সানিয়া বাগা ইলা উসাদে নৌ বাগা দেসি না। বাংলাত গ্রামার খানি মানি আহান, সন্ধি বিচ্ছেদ আহান করিতাই, সমাস আহান দিতাই, কারক আহান, কেতের কেতের করিয়া ম্যাক্সিমাম 15 থেকে 20 মার্কর ভিতরে গ্রামার আহান লম। তো বাংলা গ্রামার না সকইয়াও মানু আগ বাংলা পাস করিয়া যাবে। সকইলে লেটার পেইতই, না সকইলে ফার্স্ট ডিভিশন উপানা পারের অথবা second division mark আহানতে পেয়া যিতারা গান। এবাকা তুমি যেহেতু বিষ্ণুপ্রিয়া মণিপুরী টিচার অনা মনেইলাই হানতে, তোমার কা বিপদ অইল। কোনো আগ যদি বাংলার মাস্টার অনা মনার, বাংলা কোর্স আহানর মাঝে নাইলেও কিন্তু এক্সামিনার অইতে তোরে বাংলা গ্রামারহান টেস্ট করতে অইব স্বাভাবিক। বিষ্ণুপ্রিয়া মণিপুরীগ অইলেতে বিষ্ণুপ্রিয়া মণিপুরী গ্রামারহান টেস্ট করতে অইব স্বাভাবিক। তে বাদে গ্রামারতে আমিতে মরাংত করো দেউরিয়ারি। আমারে কিতা মেট্রিকে গ্রামার বাগা দেইতা? আমি আরে গ্রামার এক্সপার্ট অইতাম। হ্যাঁ, ইংরেজিতে এক্সপার্ট আছি। কারণ আমাদের লাগের জিনিস আহানতে। চাকরি আহান পেইতেও বা লাগা, কোম্পানি আহাত চাকরি করিং বা আটিং উটিং বুলে English is compulsory, Bengali is not compulsory. আজিকালিকার যুগেতে বাংলা মিডিয়ামে শৌ লেরিক তামকরানি নাহে দেইতারা। আমার ঠারলো জাত আহান লাগের আর ভাষা আহান লাগের বুলিয়ারতা। কিন্তু ভাষাহানতে, মাতৃভাষাহানতে লাগের জিনিস। বাংলা ভাষা আমি না পাকরিয়াও থাক, আমারতা চলতই। কিন্তু তি যদি এস্টাবলিশড অনা মনার, তা Hindi and English is compulsory. Without fluency in English or fluency in Hindi, you cannot get any job in any company. Calcutta গেলে ইয়াহ দিবে তাই অনলাইনে তি যে কোনো জব আহান করিং বুললে, you have to expert in English, sometime in Assamese, sometime in Bengali, but in English you have to, English নারিয়া তি বেঙ্গলি পারিয়া কানা না অইতই। কারণ ইংরেজিহান আমি নিয়াম জোর দেনা লাগে। কারণ আধুনিক যুগে তি এস্টাবলিশড অইং বুললে ইংরেজিহান এক্সপার্ট অনা লাগতই। গার্জিয়ানে বাংলা প্রেফার না করতারা কারণহানতে ওয়ানা কারণ। গার্জিয়ানরে তুই দুষ দে না। তি বা জাতহান বানা পারি বুলি আমার ঠার, আমার ঠার বুলরতা, কিন্তু তোর সব আমার ঠার নিয়াম পারা জানিয়া দিলে কিতা এস্টাবলিশ পারতই মডার্ন যুগে? নাও পারতই। হ্যাঁ, আমার ঠারহান আমি না পাকরলেও আমি এক্সপার্ট। জাতহানর প্রতি মায়াহান থানা লাগে, জাতহানর প্রতি বানাহান থানা লাগে, জাতর মাতৃভাষা কালচারর প্রতি বানা থানা লাগে। না কিতা? তে এবাকা ইংলিশম্যানগ অইলে বুলিয়া বছর আহান পরে আমার ঠার নারুরি বুলিয়া মালসানা আনতে না অইতই। তারা মালসানা, তারা। হ্যাঁ? না, না, আমি তো পুনাত আসু, আমার ঠারহান পাহুরেসু। থাপনখানা ছাড়া ইয়ারি আছে। যুবতর থাপনহান দিলে লমই না। আমার শৌ তো পুনাত বিসিএ করতারা, মোর শৌ তো। আমার ঠার ছাড়া তে মোলো ইংলিশ টটরতাইতা, হিন্দি তা থাপারিয়া। আমার ঠারহান টটরতাইতা, আমার মানুলি চলতাইতা। আমার হিদল খিতাইতা। না কিতা? জাতীয়তা বোধ হানতে মহারাষ্ট্রপতিগো হিদলর পাল্টি খানাই লাগতো, তি যদি মণিপুরী। না, না, আমি তো রাষ্ট্রপতি ইলা তো হিদল পানা হরি বুলে কানাই তুই। মি তো নিরামিষভোজীগো, তার পেয়া থই, মি ইয়ারি আহান দেউরিতা, মি 12 মাস নিরামিষ খাউরি। তবে বাকাং বুলিয়া নিরামিষ আকতা নুকুলেছে, পাল্টুইয়া। ওটা নিরামিষে খেতারা, আমি বহু 15-20 বছর হইল নিরামিষভোজী। সাধু বাবার পথে দীক্ষা লই। তো মোরে নয় কই মাত্তাই কই হিদল খানার ইয়ারি দে বুলতারা, অথচ মি হিদলতে না হাউরি। তবে বৃহস্পতিবারে বাকাং বুলি আকতা, নিরামিষ হিদল আকতা বেচতারা। হিদল পাল্টই খাউরি, বেজান খাউরি। এই নিরামিষ পাল্টই, তো সোয়াবিন লং করতারা। পাল্টই গল্প তাতে তি মহা নিরামিষ গইলু খানা লাগ। জাতীয় খানি আর নাই। যেটাও উসাদে নিজর মাতৃভাষা, নিজর সংস্কৃতি। ই মহারাষ্ট্রপতিগো যেগই ওটা নিজর খাদ্য, নিজর চলন, নিজর জাতহান বুলিয়া আহান আছে উহান হারপানি লাগে। এবং এর হার না পেইতে তা দুর্ভাগা। তি যত হবা সিটি আগত থাক, তোর গাঙর কাপড় পালিবা না নুঙিয়ান সিটি গত নবি। হায়া না গই, মরে না গই, না গই বুলি। তোর গাঙর কাপড় পালির ফাতুহান মুম্বাই সিটি আগত দিয়া নপাত। কি জানে মানুর তা মাতে না, তোমার হাতে মিতে আমার পাল্টই, ইরলপাক, এর আমার গাঙরে তা ঠিক পাউরি। এ হাবিও ঠিক পা থাইবা। ওয়ানো কাউলিয়া নিজর জাত, নিজর ভাষা, নিজর জাতি, নিজর সংস্কৃতি, মানু হারপিলে ও জীবনে শান্তি পেইতে। হারপিলে তা। তো এবাকা আমার সমস্যাহান অইলতাই, আমি যেহেতু আমার ভাষাহান আর ব্যাকরণ খানি হারপানি লাগের বুলিয়া বললাম আন। আমি টেন্স বুলতে আমি দেখিয়ারতা present indefinite tense, present continuous tense, present perfect tense, present perfect continuous tense. বুঝলে? টেন্স তিন প্রকার। আহান ইলতাই প্রেজেন্ট টেন্স, আহান ইলতাই পাস্ট টেন্স, আর আহান ইলতাই ফিউচার টেন্স। এরে তিন প্রকার টেন্সরে আর চারি ভাগে ভাগ করেছে। আহান ইলতাই present indefinite tense, present continuous tense, present perfect tense, present perfect continuous tense. এবার তুমি তো ব্যাকরণ বইয়া আনো নাল্লাই। মি বাংলালো এমএ পাসগো নাগই, মি বাংলালো মেট্রিক পাসগো, হায়ার সেকেন্ডারি বাংলা পাকরেছু, বিএ পেপার আহান পাকরেছু। আমি তো সংস্কৃত পণ্ডিত। এবাকা I go to school কোন টেন্স? প্রেজেন্ট। হাব্বে মাতে পারো। এরে টোটাল হাব্বে মাতলাই। এমন কোনো জরম নাছো যে I go to school present indefinite. আগো থাইতে পারে, I go to school past continuous বুলে কোনো থাইতে পারে। কিন্তু ম্যাক্সিমাম যেগো হত্তমো লেরিক তামকরেছে, খানি মানি, ওই কোনো দিন I go to school present continuous tense না বুলতো। Present indefinite tense. I am going to school, present continuous tense. I have gone to school, present perfect. I have been going to school for 2 years, present perfect. গর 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 ছুটিলাম তাই। এখন চা মরাং তকলে ঠেকাত পলাং তা বইয়া নানি উল্টো না লাই। I go to school, আমার ঠার করলে মি স্কুলে যাউরিগা। I go to school, me স্কুলে যাউরিগা। মি স্কুলে যাউরিগা, I am going to school বুলে নারো না। মি স্কুলে যাউরিগা। I am going to school. নার্থা। দেবা তে তোর ঠারহান তে না ঠেকলেগা। ইংরেজিহান যেবাকা লালইলাং উপে, কতি করে গাটে তালা নিয়ে গেলাম গাতা। I am going to school, present continuous tense, damn care. ঘন্টা কোনো ওই total dam care দিতে। কিন্তু মোর ঠারহান থায়া কত বিপদে পড়লুগাতা। মি স্কুলে যাউরিগা। তি কিতা বুলর উহানরে, I go to school. Me স্কুলে যাউরিগা। কন্টিনিউয়াস টেন্স না থা। অই, কুরাং যারগাতা, তি কুরাং যারগাতা? মি স্কুলে যাউরিগা, কন্টিনিউয়াস টেন্স। যারগাও না অইথা। আটরগো না অইথা, রিক্সাহান চালে। মি স্কুলে যাউরিগা, সাইকেলহান চালিয়া। নারথাং, যাউরিগা কোন tense? Present continuous tense. অই, তি স্কুলে যারগা? হ্যাঁ, মি তো স্কুলে যাউরিগা। কোন tense? Present indefinite tense. যাউরিগা হলো ঝামেলাত না পড়লা। যাউরিগাগো, তি না present indefinite tense বুলে পারর, না present continuous tense বুলে পারর। আমি স্কুলে যাইতেছি, কোন টেন্স? প্রেজেন্ট। কত ঝামেলা আনিতা। আমি স্কুলে যাই, কোন tense? Present indefinite. বাংলাত ঝামেলা আনি আছে নাই। মই স্কুলত যাওঁ, কোন tense? Present indefinite tense. মই স্কুলত গৈ আছো, যাই আছো। যাই, যাই আছো বুলাতে সাঙা পড়িল নাই। মোর ভাষাহানেতে যাই উনে হাতে যাউরিগাহান থাইলান্তে। মোর স্কুলে যে ভাষাহানাত যদি অসমীয়ার ডেকি, মি স্কুলে যাই বুলতে নুই নসিলিব নাই। যাই অইলে প্রেজেন্ট টেন্স, যাউরিগা অইলে past continuous tense. আমার তাতে মই স্কুলত যাওঁ। উহানও যাউরিগা। এখনো মই স্কুলত গৈ আছো, উহানও গৈ আছো বুলে কন্টিনিউয়াস টেন্স নাই। উহানও আমার তা মি যাউরিগা। তাহলে আমার ভাষা কঠিন না আছে, টেনশন আতে বাড়িয়ে নাই না। তাহলে আমার জাতহানর মাঝে বর্তমান কাল এবং ঘটমান বর্তমান কাল দোহানি পারপাকগই বুঝার। কিন্তু ডিপেন্ড করের তা depends on question, depends on question. তি এবাকা কুরাং যারগাতা? মি এবাকা স্কুলে যাউরি। যাউরি ওর গজে ডিপেন্ড ন করলো না। Present continuous tense এহান কার গজে বেস করলো? এহানে এবাকা বুললে এহানতে কোন tense? Present indefinite tense বুলে পাররতা? পাররতা? ও পারর। এবাকা স্কুলে যারগাতা বুলতে তো ইনডেফিনিট টেন্স মানে তো টাইম নেই নাই। Where there is no definite time, mentioning of time, it is called indefinite. যাউরিগা, no time. এবাকা যাউরিগা বুলতে টাইম মানে হাতা না নিতা। মি এবাকা ভাত খাউরি, তার মানে মি ভাত খাউরিহান present indefinite tense. কিন্তু মি এবাকা ভাত খাউরিহানতে present indefinite tense না হই নাই। এবাকা ভাত খারে হানতে বা খারান না গো। হাতে কন্টিনিউয়াস টেন্স হইলতা না নাইলতা? নাও শব্দগো থানার কারণে কিতা হয়? In English grammar, we can see that just now বুললে কোন tense or? Present perfect tense. কোন ইনডেফিনিট বুলো? জাস্ট now বুললে কিন্তু ইংরেজিতে জাস্ট now থাইলে ও প্রেজেন্ট পারফেক্ট। ঠিক আনতে মানে না। ইনডেফিনিট কন্টিনিউয়াস বুলো যাবে। ইনডেফিনিট কন্টিনিউয়াস বুলে কোনো টেন্স আছে? হ্যাঁ? আকারা থাকে। ইনডেফিনিট কন্টিনিউয়াস, কোথায় কিতা? Indefinite continuous tense বুলে একটা হয় না। ওই ইনডেফিনিট টেন্স অথবা continuous tense. Current হানো গেলগা। খানিক চিন্তাত বইও, বাক্কা কঠিন আছে আর ইয়ান। মি স্কুলে যাউরিগা। ওই, তিতে কিতাত পাকররতা? মি স্কুলে পাকরৌরি। কিতাত পাকররতা? মি ক্লাস 10-এ পাকরৌরি। I read in class বুলইলতা? I am reading in class 10 বুলইলতা? দোয়ানিও শুদ্ধ। I read in class 10 is correct. I am reading in class 10 is correct. কিয়া বুলে আমার তা মি ক্লাস 10-এ পাকরৌরি। পাকরৌরি বুলো তি ঠিক করে নারিয়ারতা না। বাংলায় যেসাদে পড়িতেছি বুলো ঠিক করে পারে, আমার তা পড়িতেছি বুলো ঠিক নাও। আমারতা ঠিক অরগাহান কুংহানলো? আমার টেন্স এহান খানি পিকুলিয়ার। বুঝলাই? ঔহানলো আমি কাম আহান করিয়ারতাই তোমার ব্যাকরণর বইহান। যেহেতু মি এহান আকবারতে গেলেগা মোরতা লেরিকহানি, ব্যাকরণ লেরিকহানি পুলকরানি। কালীপ্রসাদ ওঝার কিতাপ উলেছে, ব্রজেন্দ্র ওঝায় কিতাপ উলেছে, নিরুপমা দিয়ে কিতাপ উলেছে। এহানি মোরতা খানি স্টাডি করানি লাগতো। মি ঔহানলো বারে বারে মোরে লেরিকহানি দেই, লেরিকহানি দেই বুলু। এবাকা মি আহাসু আহান জেনারেল ব্যাকরণর য়ারি দেনাত আহাসু। মি আরাকউ লেরিকর মাধ্যমে তা মি ব্যাখ্যা করিয়া দিতৌ। যেহেতু কালীপ্রসাদ ওঝার লেরিক ঔহানউ এবাকা পিয়া আগে পাকরেসি ঔহানে আহান নাই। ক্লাস করতে গেলেগাতে গ্রন্থর বাহিরে মি আকখুলাই টটরলেতে নাই তুমি। নাকিতা? পাবলিশ লেরিক উতার গজে নাই। কিন্তু আমি চিন্তা করলে কতি ডাঙর সংসার না পড়িয়ারগা। বুঝলে? মি ভাত খেইতে আসু। মি তোরে চেইতে আসু। কোন tense? Continuous tense. Me এত বছর যাবত তোরে চেয়া বাসিয়া আসু। তি কিন্তু মোরে দাম না দিলে। কোন টেন্স? মি তোরে এত বছর যাবত তোর মেইথংহান চেয়া বাসিয়া আসু। কিন্তু তি করে মানু করে দাম না দিলে। না টটরিয়াছা, টটরিয়া তারা না টটরিয়া তা। তে এত বছর যাবত present perfect continuous tense. Me লেরিক বাগাইতে আসু। এবাকা মি লেরিক বাগা দেউরি। মি এবাকা লেরিক বাগা দেউরি। মি লেরিক বাগা দেউরি, present indefinite tense. কিন্তু মি এবাকা লেরিক বাগা দেউরি, এহান জীবনেও present indefinite tense না অইতই, এহান present continuous tense. এবাকা বাগা দেউরি এহান নাই। তে আমি ভার্ব কয়গো আনিয়ার, আগো আনিয়ারতাই দুগো ভার্ব মিলিয়া, আগো আনিয়ারতাই ভার্ব আগো মিলিয়া। ইংরেজি ভাষাতে সিস্টেম এহান নেই। হ্যাঁ? বাংলা ভাষাতে এ সিস্টেম এহান নেই। মি কাম এহান করৌরি। মি লেরিক এহান বাগা দেউরি। মি লেরিক এহান বাগাইতে আসু। দোহানি আমার ভাষাহান নাকি? বাগাইতে আসু এহান আমার ভাষাহান না, না কইহান। মি লেখতে আসু, মি বাগাইতে আসু, মি খেইতে আসু, মি চেইতে আসু, মি আটতে আসু। এহান present continuous tense. Me করৌরি, খাউরি, আটৌরি, দেহৌরি, present continuous tense, present indefinite tense. দোহানি যারগা, কিন্তু করতে আসু, খেইতে আসু, বইতে আসু, আটতে আসু, মাততে আসু, ঔহান জীবনেও present continuous tense নাইতই, ইনডেফিনিট টেন্স নাইতই। আইলা তার স্থানাত। মি করতে আসু, খেইতে আসু, বইতে আসু, আটতে আসু, বাগাইতে আসু, এহান জীবনেও present indefinite tense না অইতই। উসাদে মি করিয়া হদাসু, খেয়া হদাসু, বাগাদিয়া হদাসু, বইয়া হদাসু, present perfect tense. Me করেসু, আটেসু, বাগাদেসু, পাকরেসু। কোন tense? Present perfect tense. বুঝলাই? কিন্তু মি করৌরি, খাউরি, আটৌরি, বৌরি। মি এবাকা করৌরি, কাম এহান করৌরি। I am doing the work now. Me এবাকা ক্লাস করুরি। মি ক্লাস করুরি, present continuous tense. এবং মি ক্লাস করুরিহান প্রেজেন্ট ইনডিফিনিট টেন্সও পারে। এবাকা টেবাকা কিত্তাও না মাতিয়া, হয়, তিতে ক্লাস কররতা? হ্যাঁ, মিতে ক্লাস করুরি হতে। উহানর অর্থহান এহান নাগই যে এবাকা ক্লাস করুরি, নাই। তোরে বাজারহানাত, ফাটক বাজারে পেইল। ওই, মি তারে ফাটক বাজারে পেয়া আংকরলু, তি ক্লাস কররতা বুলতে, high, me class করুরি বুললো। Present continuous tense অইলতা? ফাটক বাজারে ক্লাস করের থাং, কন্টিনিউয়াস টেন্স অইলতা? He was not engaged in teaching, so he cannot say that it is present continuous tense. কিন্তু মি করতে আসু, খেইতে আসু, বইতে আসু। ফাটক বাজারে যদি পেয়া মাতের, মি তারে বাগাইতে আসিলু। তারে মি বাগাইতে আসু, খেইতে আসু, এতদিন ধরিয়া বাগাইতে আসু, খেইতে আসু, কিন্তু তা না বুঝের। মি এতদিন ধরিয়া তারে গ্রামার বাগাইতে আসু, কিন্তু তা না বুঝের। কিন্তু ওই সবতে লেরিক পাকরেরতা? হাই, পাকরের। Present indefinite tense. Me এবাকা লেরিক পাকরৌরি, সৌগ লেরিক পাকরের, পাকরৌরি, এতা কন্টিনিউয়াস টেন্সও পারে, ইনডেফিনিট। এতারে মাততারা two types of verbs in Bishnupriya Manipuri. আকতা মাততারাতাই মৌলিক ক্রিয়া, আর আকতারে মাততারাতা যৌগিক ক্রিয়া। মনে থাইতইতা? মৌলিক ক্রিয়া ও মৌলিক গর, ওগুলো আমি খেইকরে নারিয়ারতা। এরে সিস্টেম এহান in a language, ভাষাহানাত যেবাকা দুগো ভার্ব যুক্তর, উতা জীবনেও ইনডেফিনিট টেন্স না অর। মনে থইও। হ্যাঁ, ইংরেজি ভাষাতে অক্সিলারি ভার্ব আগো ইনডেফিনিট টেন্সে আহের, will go. এক্সেপশনালি। কিন্তু I am going, I have done, he was going. এতা হাব্বিত দুগো ভার্ব যুক্ত আছে। প্রেজেন্ট ইনডিফিনিট টেন্সে ইংরেজিতে I go, there is only one verb. কিন্তু I am going, there are two verbs. One is লেরিকও না দাঁড়াই এহান। লেরিকও তাহলে তুমি দাগাদে দাগাদে বাগাইলে তোমারকাউ সুবিধা, মোরকাউ সুবিধা না। তো ইংরেজি গ্রামারে যেবাকা I am going বুলতে pay, present continuous টেন্সে যিতইগা পে, ইনডেফিনিটে থাইতে পেইতে I go বুলে নাই। কিন্তু I am going বুলে যেবাকা কন্টিনিউয়াস থাইতে pay, there are two verbs. One is finite verb, another is non-finite verb. The main verb. Auxiliary verb আগই মেইন ভার্ব আগই থাইতে। তে এবে অক্সিলারি ভার্বগো, গোয়িংগো, মূল ভার্বগো। উসাদে আমার ভাষাত করুগো মূল ভার্বগো, আসুগো অক্সিলারি ভার্ব। তুই নাই না দুবার আইতাই, পাই আকর তৈগো। আহিল। অক্সিলারি ভার্ব আগো মূল ভার্ব আগো থাইতই। I am going, I have done, উতাত have আগো মাতিয়ারতা হে, এম আগো মাতিয়ারতা হে। এতারে মাততারাতা অক্সিলারি ভার্ব। खाता है, आता है, जाता है, खाता है বুলিয়া দিয়ারতা হে। তে হেও হিন্দি ভাষা। হে বুলতাই অক্সিলারি ভার্ব। वो आ रहा है, he is coming. वो जा रहा है, he is going. जा रहा है, যা বুলতাই মেইন ভার্ব। আইতে আসে, খেইতে আছে। হিন্দির অক্সিলারি ভার্বগো খেই অইয়া जा रहा है, जा रही है। আমারতা বারো যেইরিগা, যিতেগা আছে, যারগা, যিতেগা আছে। তা যিতেগা আছে। যৌগিক কাল আহান, যৌগিক। অরগাপে যিতেগা আছে, আস বুলিয়া ধাতু আগো আহে। এরে দেখো আমি আস বুলিয়ারতা হে। এগোলো আমার সমাজে বিতর্ক অমাহি চলেছে। হাজে তুমি না বুলিয়ার, he is coming, আমার ঠারে আহানি না বুলিয়ার। He is coming with laughing. তা আহে, আহে, আহের। আহে, আহে, আহের। আহে, আহে। গরে আসিল। গরেত্ত নুকুলিয়া আহে, আহে, আহিল। তা গরে আহিল। আহে, আহে, আহিল বুলে অর্থ আহান নুকুলের তা। আ দন্ত্য স ও আসিল ওরে যদি আহিল বুলিয়ার, উতাইলে আহিলে আহে, আহে, আহিল, আহিল, আহে, আহে, আহিল বুলে অইতই তা। তা আহিল মানে কিতা আহিল, লাফিং নাগো। দন্ত্য স করে হ বুলে তে আহিল, তা আহিল, আহিল মানে আহিল নাগই। উতাইতে গরেত্ত আহিল উহানরে আহানি এহানাত না বুলন দিলে। তাইলে শব্দগর বানানহানলো হে মানুগর রূপহান চেঞ্জ করতে নাই। শর্মা দিলে হে বামুনগ অইত নাই। সিংহ দিলে হে ক্ষত্রিয় অইত নাই। দাস দিলে হে বাঙালি অইত নাই। আলী দিলে হে মুসলিম অইত নাই। তাইলে রূপহান পরিবর্তন করতে গেলেগা, তার রূপ উহানলো, তার পরিচয় উহান দিতে গেলেগা, মোরতা রূপ আহান দেনা না লাগের। উতাইলে আহানি উহানে, আহে উহানে, আহিল উহানে, আখ্যান অইলহানতে বানানহান পরিবর্তন করিয়া হে মি শব্দ তার অর্থ বদলতু নাই। আহানি লাফিং এহান তালব্য শ গ হ, আর হে আমি লাফিং বুলিয়ারতা নাই। আমার সমাজে কি হুদ্দা দন্ত্য স গই হগর গো, তালব্য শ গ হ নার। উতাইলে তে আহানিহানতে আসা, হাসা অর্থ হাসা দন্ত্য স থাং। সে হাসিতেছে। তালব্য শ নাগই। তাইলে আমার সমাজে দন্ত্য স গই হগর বুলিয়া কোনো য়ারি নেই। বাংলায় হগ বুলতারা ও আমারাং অগ অর। যেমন সে হয়, তুমি অ, সে হয়, তুমি হও, তি অ। তাইলে বাংলার হও আমারাং অগ নাই। হিন্দির হও আমারাং অগ নাই। তাইলে আমি বাংলার হও আমারাং অ বুলে পারিয়ার। তাইলে আমি বানানে তাহলে করতাম এগো বাকা অর্থহানলো বানানহান লেপ অইতইগাতা। আহে, উহান থানাহান বুঝাইলে মাততে তি আহে বুলতেও পারে। কিন্তু ইকরতে তি আহে বুলিয়া ইকরে নারর। কিয়া? কিয়া নারর তা? আমার ভাষার মাঝে মাদই গাং বুলিয়া আহান আছে, উহানরে আহে না বুলতারা। সাহিত্যর ভাষা লেখতে উপে টটরতারা ভাষা উহানলো সাহিত্যহান না অইতই। টটরতারা ভাষা উহানে সাহিত্যহান অইলে তে সিলটি ভাষাত আইলাম, যাইলাম, খাইলাম, বইলাম বুলিয়া বাংলা বাকরলা অইস নাই। কিয়াতে আসিয়াছিলাম, বসিয়াছিলাম। বাঙালি এপেই তোমার কাদার মুসলমানে তাই আসিয়াছিলাম, বসিয়াছিলাম বুলিয়া টটরতারা তা। ঘুমাইয়াছিলাম বুলিয়া তা। আইলাম রেবো, যাইলাম রেবো, খাইলাম রেবো, দাইলাম রেবো বুলিয়া টটরতারা নাই। উসানে না টটরতারা। তাইলে টটরতারা বারে কি সাহিত্যর ভাষাহান অপারের তা? উতাইলে তে বাংলা ভাষাহান 10 প্রকার বাংলা অইল, সাহিত্যর ভাষা আকখান থেকে আইলতা। ত্রিপুরার ও কাড়ার রকম টটরাইতই। কলকাতার ও নাকেদে টটরাইতই। আমার করিমগঞ্জর উতাই একসাথে টটরতারা বা। উসানলো আমার ভাষাহানও দুহান ভাবে টটরিয়ার। আকতা ইলতাই রাজার গাং, আর আকতা ইলতাই মাদই গাং। সাহিত্য রাজ্যে বাকা জিতেগা বাকা, রাজার গাঙে মাদই গাঙে মিলিয়া অর্থ নিকালিয়া যে বানানহান লেপ অইতই হান আমার ভাষার বানানহান। রাজার গাঙে মাতলাও আনি আমার ভাষাহান নাগই। মাদই গাঙে মাতলাও আনি আমার ভাষাহান নাগই। মোরতা অসে বুলতে তি যদি দন্ত্য স ধর, মাদই গাঙে ইসে বুলতারা। ইসে, ইসিল, ইতই, ইলাং, ইলে। তি যদি মাতর না মাদই গাঙর উহান আমার ভাষাহান নাগই বুলে, তে উতাই তে মাদই গাঙর উতাই মাততাই, উতাই রাজার গাঙর উহান আমার ভাষাহান নাগই। তাইলে ভাষাহান কারে মাততেইতা? রাজার গাঙে, মাদই গাঙে ইয়াকরতাই উহান ভাষাহান। ইয়াকরতে গেলেগাতে অসে কুরাংত আইলতা? সংস্কৃতর ভূ ধাতুত্ত অগ অইল। অগত্ত অসে অসে, এসাদে অইতইগাতে। ওয়ালো আমার ব্যাকরণর চর্চা করতে গেলেগা বাংলা ভাষাত্ত খানি থেইয়া করানি লাগের, ইংরেজি ভাষাত্তও খানি থেইয়া করানি লাগের, অসমীয়া ভাষাত্তও খানি থেইয়া করানি লাগের। এহান নিয়ামপারা কঠিন জিনিসহান। তুমি এবাকা ভাষা সম্বন্ধে হারপানি মনিয়া যে আলোচনাহানাত হমিলাই, এহানাত ভাষার কঠিন অধ্যায় এতা এবাকা মি রাগ বাড়িয়ারহান। ফেসবুকে মি প্রত্যেক রবিবারে হাব্বি পরগনাগিল মনির পরে মোর ডাঙর দুঃখ আহান, ফেসবুকত চেইতারাগো নাই নাই বুললেও ছাত্র প্রায় আকিয়ানা 400গো, 2000গো মানু চেইতারা ভিডিও। কিন্তু আমার জাতে এনা কালোয়ার সংখ্যাহান নিয়াম, আটেলপার সংখ্যাহান নিয়াম। এরে যে তো তুমি বসত আহে, কোনো আগই স্যার, তি বাগাদে অতে আন হবাসে বুলে কিতা বাড়িয়া মারতাইগো তোমারে? না তোরে এরা বুলসে বুলে বাড়িয়া মারতাইতা? হাব্বি কালুয়া কিত্তা না মাত্তারা, চেইতারা মাতে দে হরি। কিন্তু গ্রামারে আর অমুক উপে বুঝে না লাং বুলে, আরাক হইতে মি বুঝাতে পারলুইস না, মিতেও তার কাছে লেকচারহান দেউরিগো আনতে। মিয়রতাও জ্ঞানহান বিকাশ নাই, তোমারে পে লেকচার দিয়াতে মোরতা ক্ষতি না অসে। কোনো লাভ হতা, মিও জ্ঞানহান পাউরি নাই। তোমারে বাগা দিয়া মোর লাভহান অইলতাই মোর ভাষাহান সম্বন্ধে মি খানি জীবনে আমার ক্লাসে তাতে নাও করেছি তা আনতে। তুমি তে লাইভে ফেসবুকে মি এবাকা দিলু, নাই নাই বুলো 1000, 1500 মানু চেইতারা। না স্যার, তোর উহান বুলসে। আমার গাঙর বিদ্বান কত অনুকূলে সিতাইতে না করতারা বুলি আইলো মাতে দেই নে, কি আনতসে? আছে বুলতে দন্ত্য স দে কুড়া আর মাই আমার সমাজে অভাব আহি না। তোমার বিক্রমপুরে তো বুঝেছি, পাথারকান্দিতেও বুঝেছি, চতুর্দিকে বুঝেছি। এহান হাইয়ানা না গইয়ানা এহানর বুটাবুটি আহানো হইতো না, এহান হাইয়ানা বিচারে আহানো হইতো না, আমাদের ছাত্রই ওয়ানার হস্তক্ষেপ করতাই নাই, ঘুমটি বিয়া থাইলে হইতোই থা। আস্তা জাতে আনর মানুয়ে মোরতা কলম আগো আছে বুলতে দন্ত্য স পাকরিয়া, উতালো লেরিক তামকরিয়া, ইমা বাবাই লেরিক তামকরিয়া হদাইলা। আজি ভাষাহান চালু হইল, 149গো মাস্টারে বেতন পেইতারা। কালি আরাক 300গো মানুয়ে বেতন পেইতাই। এটার বিরোধিতা যেতাই করতারা, যেতাই 300হান পোস্ট নাক বুলতারা, যেতাই 149 শিক্ষক নাক বুলিয়া যেতাই রূপা খরচ করিয়া দাব দিলা, আজি 149গো বেতন পেইতা। উতাই আমার বানানহান ভুল করে দেনার কা, গাঙে গাঙে দে আজি এসসিইআরটির মাঝে লেরিকহান বন্ধ করে দে থদেসি। এসসিইআরটি যদি লেরিকহান বন্ধ, তুমি চাকরি পেইতারাইতা? না সমাজহানর সবাই লেরিক তামকরে পারতাইতা, নারতাই। এহানর কা বুলি আমি গোপীদাস দাসী, আমি অনিল আমু আছি, প্রেসার দেইতা, জাতর মানু লেরিক এহান চললে হে সৌ, 300গো পোস্ট অ্যাপয়েন্টমেন্ট হইতো নাই। 300গো মানে বাদ পেইতা নাই। আজি 42,000, 44,000 মাস্টার 149গো বেতন পেইতারা আমার নেংকা মারু। পরিবার চলতারা। ঠিক আছে, কি নাম? ঠিক আছে। আজি এসসিইআরটির মাঝে গিয়া আমার সৌরে আলাদা বানান বাগা দেই বুলিয়া লেরিক আহান জমা দিলা। কুংহান? করেছে, খাসে, আছে তা দন্ত্য স দেই। তুমি এহান খানি হুঁশিয়ারি হুনো, মি গ্রামার আলম করে দিয়া খানি। এহান কি তুমি রাজনীতির য়ারিহান দেউরিয়ান নাগই, সত্য প্রাণর য়ারিহান দেউরিয়ান, দুঃখজনক য়ারিহান দেউরিয়ান। বিক্রমপুরে, মনপুরে আমার ইমা বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া সংগঠন আগই ডাকলো, আহো, হাবিয়ে মিলে এক অইয়া। বিষ্ণুপ্রসাদ, ডক্টর বিষ্ণুপ্রসাদ চিল্লাই নাই মনপুর। তারপরে কিশোর আছে কিতা সে ডাকলা, আমি আইলাম। সরকারর লগে কোর্টে গিয়া আইলেও বালা, ভুল বানানতে সৌরে না ফোকরতাঙাই নাই। বিক্রমপুরর রাজনীতি দলাদলি করির মেলাগো আছে, সমাজে দলাদলি করির ফাম আছে, বিএমডিসি রূপা স্যাংশন করিয়া উতালো স্কিম আনিয়া খেইগা। কিন্তু শৌ লেরিক তামকরানির বেলায় আমার ডিপ্লোমা হোল্ডার যেতা আছি, যেতা টিচার অ্যাসোসিয়েশন আছি, প্রত্যেকগর এহান দায়িত্বহান যে আমার শৌরে শুদ্ধ বানান আহানলো লেরিক তামকরানি। তুমি কি মনে কররাইতা? আজি যদি সমাজহান গুঞ্জিয়া থাই, যদি দন্ত্য স কলম আগো আছে, করেছে, গেছিলগা, তা যদি দন্ত্য স বাগাদিয়া ক্লাস 9-এ রেজিস্ট্রেশন করতাইগাও নাগই, ক্লাস 9-এ হাই স্কুলে যিতাইগাও নাগই। উপেই সে গিয়াছিল বুলতে আমার শৌগই দন্ত্য স দিতইতা না ছ দিতইতা? নিশ্চয়ই দন্ত্য স দিতই, কোন খাতে দন্ত্য স হিকিয়া আহিল হানতে। তাহলে এ শৌগই মেট্রিক পাস করতইতা না ফেল করতইতা? বাংলালো আমার মেট্রিক দিতাইগো না আমার ঠারলো মেট্রিক দিতাইগো? National education policy এ তোরে পপুলেশনহান যত কমসে হানতে তোরে দিয়া দিল এলপি স্কুলে পাকর বুলিয়া। কিন্তু তোরে মেট্রিক দেনার কাতে নামাতেছে নাই, বিএ পরীক্ষা দেনার কাতে নামাতেছে নাই। তাহলে মোর নাতিয়ক আগো, মোর বেয়ক আগো, মোর পিসির পুতক আগো, মোর দাদার পুতক আগো পঙ্গু করে দিলে থনার অধিকার সমাজে কুঙগই দিলতা তোমারে? এহান মাতে নাররাই তুমি। এহান শৌর জীবন ধ্বংস করে দেনা কামহান নাগই? না, মোর কথাহান হাইয়া না নাগইহান? এপে বয়সী মানু এতা হাব্বে মাততা। শহীদ সুদেষ্ণায় রকত দিয়া ভাষাহান পে ওই 149 মাস্টারে মাস্টারি করতারা। এ মাস্টার এতাই আমি ক্লাস বাগাদিয়া মাস্টার ইলাতা নাই। আজি তোমার যেতা মাস্টার ইতা আমি বাগাদিয়া। আমি কি ভুল বাগাদে ইলাথাং? তুমি ভুল লেরিক ছাপিয়া সমাজদ্রোহী উতাই নাই। যেতাই আমার আন্দোলনহানরে অবৈধ বুললাউতা, তানু জীবনে হবা কাম আহানতে নৌ করেছি নাই। আমি রেল লিংকত থাইতে আমারে উগ্রবাদী বুললা, আজি সুদেষ্ণা উগ্রবাদীগো নাই। এতা আমি অত্যাচার করানির পরও পেল নাই আর। ভাষাহান শুদ্ধভাবে পাকরিক বুলতে দন্ত্য স পাকর। সমাজহান আকখুর উঠিয়া আংকরতা তানুরে। তোমার শৌজি পুতরে দন্ত্য স গেছিলগা, আসিল খাসিল উতা দন্ত্য স লেখুইয়া মেট্রিক পাকরুইতারাইগো? যতগো প্রতিবাদ করতারা হাব্বি ইংলিশ স্কুলে পাকরতারাতা, হিন্দি মিডিয়াম এমআইএল থইয়া পাকরতারা। ধ্বংস করিতারা কারে? আমার দেখিলে ইরাপা গাঙর আলদর তারা বুজন উতারে। না মোর কথা নাগই আনলে বিক্রমপুরে এবাকা মোরে থেত করো আমি আনে। থেত করো, আমি বলি চরগ ইয়া থাউরি, নাগই য়ারি হান দিলেতে দরিয়া বারানি নাই। কারণ মি জ্ঞানানাত্ম সত্যহান মাতুরি আর হে মি ডর না পেয়া তোমার মুঙে হান মাতুরিতা নাই। আজি আমার সর্বন জেনারেশন, আমি সুদেষ্ণায় রকত দিলতাতে রাজনীতি করকা বুলিয়া সুদেষ্ণায় রকত দিলতা। সুদেষ্ণার রকতর বিনিময়ে 149গই বেতন পেইতারাতা হাইয়া না নাগইহান? এ ভাষাহান সুদেষ্ণা মরানির আগে পাসিলাহান? আজি তম্বক আছি, আমি সুবল দা আছি, বিক্রমপুরর এতা আমার উরে চানমুনি বুলাই তার পুতক কিনা আমার লগে আন্দোলন করলো। নীলকান্ত আছি। দিনে রাতে না গুঞ্জিয়া আমি আন্দোলন করিয়া ভাষাহান পাহিগা তাতে ভুল বানান বাগাদেনা খেলা। না কিতা? হাইহান হইলে হাইহান, নাগইহান হইলে নাগইহান। তুমি মোরে নাগইহান বুলতে অসুবিধা হাতা। মানে স্যার, যে দন্ত্য স লাগাতে আমি মানে যে করানি মনিয়া লাগাইতা না, তাঙ্গো কোনো মনানি আনতে হান। আমার সমাজে যদি কোনো আগো ডাঙর অর, উগরে আসলে আলামানি। ডক্টর কালীপ্রসাদে 1968-এ ভাষাতত্ত্বর গজে গবেষণা করিয়া আমার ভাষার ডক্টরেট ডিগ্রি পেইল। হিংসাহান আরম্ভ হইল। এতা হাবি জিনজিনি আমি থাইতে জুনাক খানো কেতে গজে কাইতে, আমার এলো নাইলেতে আদার হইয়া থাক, হাদেত্তি গজে কাইয়া নাং পানানা। কবি ব্রজেন্দ্র সিংহ দুঃখ হইয়া কইয়া লেখল কথা, হে কালীপ্রসাদ, তিতে একটা জিনজিনি রাদিয়া ওতে সূর্যগ ইয়া দেখি সায়ানু খুললেতা। আমি তোরে আসুলিয়া বেলতাম বুলিয়া কালীপ্রসাদরে কন্ডেম করানিকা, এরে বানানে। যেসাদে সুদেষ্ণারে কন্ডেম করানিকা শহীদ থান মাহি নিকালাইলা, ওসাদে কালীপ্রসাদরে কন্ডেম করানিকা। কালীপ্রসাদে সগ দেসে, ভুবনেশ্বর সাধু ঠাকুরও সগ দেসে, তোমারে পেই সেনারূপ ওজায়ও সগ দেসে, নাংকরা কবিতে তোমারে পেইত নাই। আমার সমাজর শ্রেষ্ঠ নাংকরা সরা লেখেছে কবিগর নাঙহান কি নাং? সেনারূপ সিংহ নাগই? সেনারূপ সিংহই কবিতা লেখেছে দিন ওহান দন্ত্য স লো লেখেছিলগো। না, ও আমার লেইখম সেনাই কবিতা লেখেছে আস্তা সমাজ এহান কালীপ্রসাদে পিএইচডি পানার আগে পেয়াতে হাব্বে বানান আখালো লেখলা নাই। হিংসায় পরশ্রীকাতরতায় মানু আগরে কন্ডেম করিয়ার বুলিয়া জাত আহানর বানান না করিয়ার বুলিয়া আজি এসসিইআরটিত আমারে হাব্বি ছাত্র উঠানি লাগতই, গরে গুঞ্জা থাইলেতে না অইতই নাই, ক্লাস করিয়া কানা না অইতই। যদি আমি আমার বানানহান শুদ্ধ না করিয়ারগা, আস্তা সমাজে আওয়াজ তুলতারাইতা। আমার বানানহান, ও রে, গীতিস্বামীর আমলেত্ত, লেইখম সেনাই লেরিক তামকরেছে দিন উহানাত্ত, মদন মুখার্জি গাছি, জগৎমোহন গাছি, গোপীনাথ ওঝা গাছি, মনোরঞ্জন গাছি। আমার বিরোধী পার্টি তানু অইতে পারে, কিন্তু তানু ভাষা আন্দোলন করেছি দিন উহান, এ বানান এতালো কৌলি না করেছি, বানান এতার কৌলি এহান সংকীর্ণ মানসিকতালো নিকালিয়া আজি 149 শিক্ষকে মাস্টারি পেইলা যে বানানহানলো, যে বানানহানলো শহীদ সুদেষ্ণার ইজ্জতহান টিকিল, ও বানান উহানরে কন্ডেম করিক বুলিয়া আজি নুয়া করে আরাক বানান আহানলো এসসিইআরটি বইহান জমা দেছি। উহানরে আমি কিসাদে উদ্ধার করানি এবং আমার টিচার এতাই হুদ্দা তোমার টিচার এহানলো নাগই, উহানাত খানি মনহান দেই। হাব্বে আওয়াজ তুলতারাইতা। আমি আমার গাঙর স্কুলেদে ভুল বানানলো লেরিক বরাই নারতাঙাই বুলতারাইতা। এবং নারতারাই কারণহান এহান, যেগো আইতই করে ধরতারাইগো। মাত, মোরতা কলম আগো আছে, গেছেগা করেছিলে তা, চৈতন্য চরিতামৃত আমার লেরিক উলাই উহান পাকরতারাগো, চৈতন্য চরিতামৃত ছাড়া সমাজ চলেরগো? না চলের। আমার কুলগুরুগো নরোত্তম ঠাকুর, বাংলার আমার ইশালপা ডাকুলাই এলা পদকীর্তন দিতারা যত জ্ঞানী গুণী। এবং আমার ইমা বাবাই আমারে লেরিক তামকরে ডাঙর করে দেছি এবং 149 শিক্ষক যেতালো বেতন পাসি, ও কালীপ্রসাদে বাগা দিয়া, যেহান সমাজে স্বীকৃত সেই য়ারিহান নাই। ও বানান উহানলো এবাকা আমি ক্লাস করিয়ারতা এবং উহানলো আমি চাকরি পেইতাঙাইতা, উহানলো সমাজহান চলতইতা। আরাক বানান আহান আইলে আমি ফারে দিয়া বেলাইতাঙাই। চেক কুঙ্গ গাঙেদে হমা পাররাই। এহানতে আমার যুবকর ভিতরে প্রতিবাদ এহান থানা লাগে না। হ্যাঁ না ওই হ্যাঁ। গতিকে আমার সমাজর বানানহান কুনহানে বাবা? উহান হাব্বি তানুরে ক্লাসহান করিয়া বুঝাইলু তা। হাতে অতএব আমি যেবাকা প্রেজেন্ট কন্টিনিউয়াস টেন্সে টটরিয়ার উবাকা মি করতে আসু, লমকরিগা। মি করতে আসু, খেইতে আসু, মাততে আসু, বুঝাইতে আসু। আসু বুলতে পে বুঝাইতে যোগ আসু, দুগো ভার্ব আহেরতা। I am teaching, ইংরেজিতে দুগো ভার্ব। আগ ইলতাই অসমাপিকা ক্রিয়া, বাংলায় আরাক আগ সমাপিকা ক্রিয়া। Finite verb, non finite verb. Am Hugo non finite ভার্বগো, বারো গোয়িং উগো ফাইনিট ভার্ব। যেগই বাক্যহান লমকরে পারের উগো নাং ফাইনিট ভার্ব, বাক্যহান লমকরে নারের উগো নাং non finite verb. অতএব করতে উগো ধাতুগো, আসুগো ধাতুগো। হাতে এগো সংস্কৃতর অসু আয়া, অচ্ছয় আমারাং আস অয়া আহেরতা। উহানলো চয় সরতা। উপে পাকানা শৌ আগই। পাকানা শৌ আগই ডক্টর স্মৃতিকুমার কালীপ্রসাদরে বানান বাগাদেরতা। উগই মাতেরতা, অসুগ অচ্ছ সে হাইহান। আমার জুয়ানার মাঝে দন্ত্য স অর হানতে ওরে আমি আস দন্ত্য স দিক। হানতে পঙিতলর চারাগরে যদি দিকরত করে দৌড়ি পঙিতল ধরতইতা? ধাতু অর্থ কিতা? চারা নাগই? অসভ্য। লেরিক তামকরিয়া অসভ্য অনার পরিস্থিতিহান। এতা বারো ইউনিভার্সিটির ভাইস চ্যান্সেলর আগরে, ডিলিট আগরে, পাকানা শৌ আগই মাতেরতা। অসেত্ত অচ্ছ স অর, মি আকরুরি হাইহান। চয় সই উপেইত আমি দন্ত্য স দিক, কিয়া বুলে আমার জুয়ানে না করের হানতে। জুয়ানে না করলে তে তি হরপগো। হরপে জুলো কিতারা, জুলো চলতারাতা নাই, আতলো না হিতারাতা নাই। মহিষগো না গরুগো? গরু মহিষ কুকুরে জিব্বালো চলতারাতা নাই, মনুষ্যতে জিব্বালো না চলতারা নাই, যে মানুষে আতলো সেবা করিয়া কিতারা আর না। তাইলে ধাতুগো চেঞ্জ করিং বুলের উগো, উগর বিদ্যা উহান, উগর সার্টিফিকেট উহান, বাজারে চলতই হান। ধাতু কাকে বলে? ইয়া মুঙাসি বসি আমার দাদাগো আছে। ধাতু ইলতাই বীর্য। যেতারে মাততারাতা বীজ, বীজ। ধানর চারাগো নাইলে ধানগো উঠতইগো? না পঙিতলর চারাগো নাইলে পঙিতলগো উঠতইগো? তে পঙিতলগো আমি যদি তুপ করে দিয়া, ও যদি বেনং হংকরাইলে পঙিতল ধরতইতা, বেনং ধরতইতা, কিত্তাও না ধরতই। উসাদে জাতহান মারে দেনার কা বুলিয়া, অচ্ছ উগত উচ্চারণহান দন্ত্য স দি তুলে পাকানা আকতা নুকুলেছি। নুকুলিয়া ক্ষিতি কুমারর মতো ভাইস চ্যান্সেলর আগরে মাত্তারাতা। আচ্ছা, ও আমি আকরিয়ার উচ্চারণহান দন্ত্য, উতাইতে মৎস্যগতে মাছ হইতে না দন্ত্য স হইতইতা। মৎস্যগ মৎস্য ইয়া মাছ অসে, অশ্বগ অশ্ব ইয়া আস অসে। তাহলে তে মৎস্যগ সংস্কৃতে দন্ত্য স আছিল। বাংলাত আয়া ছগ ইলগা কিসাদে? মৎস্য, মৎস্য, মাছ। তে সৎ আয়া অশ্ব ইয়া, অশ্বগ অশ্ব ইয়া আস অইল, মৎস্যগ মৎস্য ইয়া মাছ অইল। তাইলে মাছ বানানহান দন্ত্য স দিতেইগ না ছগ দিতেইগ? তি যদি অশ্ব বানানহানলো দন্ত্য স দরগাও, তাইলে মৎস্য বানানলো মাছও দন্ত্য স দে। তাইলে মোরে মাছ আগ আনে দে বুলতেইতা, না মাছ আগ আনে দে বুলতেইতা? দন্ত্য স দিতেইতা না ছ দিতেইতা? ছ দিতেইগ নাগই? তাইলে দন্ত্য সগ দিলে মাহান নাইতই, মান্থ নাইতই। ছগ দিলে ফিশ অর, দন্ত্য সগ দিলে মান্থ অর। তালব্য শগ দিলে মহাগ অইতই। তাহলে তালব্য শই মহা, দন্ত্য সই মাস, আর দন্ত্য সই মান্থ, আর ছই মাস। তাহলে বানানে করো মানুর পরিচয়হান নাগই। তাহলে মসাগরে তি, মসাগরে মহাগ অর বুলিয়ার, তাই বুলে তালব্য শগ হগ নাইল থাং। মাছ দন্ত্য সগরে মাহা বুলিয়ার। কিন্তু মৎস্যগরেতে মাহাতে না বুলিয়ার নাই। তাইলে উপেই তি মাহা না বুলিয়ার, উপেই দন্ত্য স দিতে পারতেইতা, নারতেই। অতএব ধাতুগ পরিবর্তন করানিহান ব্যাকরণে নিয়ম নেই। সংসারে হানা ধাতু অর্থ বীর্য, বীজ, বীজ কোনোদিন পরিবর্তন নার। উগরে এনআরসি ডাটাগ বুলতারাতা, বংশ পরিচয়হান বুলতারাতা। পিতৃলোকর তর্পণ দরাইতা। এবাকা কিহান চলেসেগ, তর্পণ চলেসেগ নাগই? হাই, পিতৃলোকর ডাটা উগ ঠিক করানি লাগে। উহানলো আমি দন্ত্য সগ না করিয়ার। এহান মাতিয়া ক্লাসহান লমইল হানতে আমি জিজ্ঞা, কোনো একটা প্রশ্ন থাইলে মাতে পারোরে। এহান লাস্টে আমি করিয়ারহান নাই। মাতো। মোর পানি সিটি হাবি পিয়াইলা নাকি? ও। দে, মাতো, কোনো একটা প্রশ্ন নেই নাই। অইলে এরিক আমি জিজ্ঞা কর। হ্যাঁ? প্রশ্ন কিন্তু তোমারে মি অনুরোধ আহান করুরি, এহান ইউটিউবে যিতইগা। এবং তুমি ভবিষ্যতে আংকরানি আর অইলে ফেসবুকত বা ইউটিউবে মোরে প্রশ্ন করলে হাবি উত্তর দিতৌ মি, হ্যাঁ? এহান মাতি হাবিরে মি লম করে দেউরি, হাবি হবা ইয়া থাই। ভারত বাংলা পৃথিবীর মানুয়ে তোমার ক্লাস এহান চেইলাগো। জয় সুদেষ্ণা কি, জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি।